กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียดของวัดฝายหิน หรือว่าเฟซบุ๊กคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตางตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคล ร้องยาว แล้วก็เจ๊าวันนี้ก็ยังมีหลายท่าน อาทิเช่นของปี้อ้ายณัฐวุฒิ จากแม่โจ้ ก็ได้ลิงก์สัญญาณตางเฟซบุ๊กตวย ก็ขออนุโมทนาขอบคุณเจ้าของเฟซบุ๊กทุกท่านทุกช่องตวย ตี้ได้มีส่วนร่วมในการเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมศรัทธา รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ กู้เจ๊ามาจะได้ยินเสียงแจ้วๆ จากตุ๊ลุงในวังเน่อ นำเสียงธรรมะแบบปื๊นเมืองเหนือ แก่นกำเมืองล้วนๆ มาอู้มาจ๋ามาเตสน์เตสนาหื้อญาติโยมได้สดับฮับฟังกั๋น ใผยังบ่ตื่น ยังบ่ลุก ลุกได้แล้วเน่อ ตื่นได้แล้วเน่อ ตื่นกั๋นได้ ลุกกั๋นได้แล้ว ต๋อนนี้ 6 โมงป๋ายแล้ว 6 โมง 10 กว่านาทีละ เป่งลึเป่งลึ้ง รุ่งอรุณวันใหม่มาแล้ว หลับพักผ่อนกั๋นได้มา 7-8 ชั่วโมงแล้ว เหมาะสมเปิงควร ลุกได้แล้ว ลุกมาอาบน้ำอาบท่า ชำระร่างกายหื้อเย็นสบายสดชื่นแจ่มใส รับอรุณวันใหม่ เตรียมตั๋ว เตรียมกาย เตรียมใจ๋ ตี้จะปฏิบัติกิจต่างๆ ในวันนี้เน่อ วันนี้ก็จะได้นำเอาธรรมเตสนาเรื่องคันธนะ ไผ่ร้อยก๋อ เกวียนร้อยเล่ม มาเตสน์เป๋นเรื่องใหม่หื้อญาติโยมตังหลายได้ฮับฟัง หลังจากตี้เฮาฟังหมู่หินจบปริปุณณังกั๋นไปแล้ว วันนี้ก็เป๋นเรื่องใหม่ ผูกตี้นึ่ง ต๋อนตี้นึ่ง เรื่องคันธนะไพรร้อยก๋อ เกวียนร้อยเล่ม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัตถา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตางตานศีล เจียงคานห้าแปด ได้โกดแขวดกับตั๋ว บ่เมามัวหลีกเล่น หลบหลีกเว้น ภาวนา ปากั๋นมาน้อมไหว้สาฟังธรรม เปื้อจักจ๋ำจื้อไว้ เอาเป๋นไม้ไต่ส่องตางเตียว เปื้อหื้อเหลียวไปฮอดเวียงแก้วยอดเนรปาน ได้หาอาหารข้าวน้ำถวายแก่เจ้าภิกขุเถรสามเณร น้อยใหญ่ต๋ามใจ๋ใฝ่ศรัทธา มีบุปผาดวงดอก ตังข้าวตอกเตียนไฟ จตุปัจจัย หลายเยื่องสัพพะเครื่องบริวาร เป๋นของตานวิเศษ มาปู๋จากัณฑ์เตสน์กัณฑ์เตสนา เรื่องคันธนะเจ้าจักผารภเข้าเถิง เหตุเก๊าแห่งทวีปโลกเฮาโลกา อันมีผู้โจทนาใคร่ฮู้แจ้งว่า ตี้จุธาตุแห่งพระสัตถา อันพระราชาอชาตศัตรูเจ้าประจุเข้าไว้ตี้ใด ไปแจ้งใคร่ฮู้แทงแก่ใจ๋ ตี้สร้างไว้หลายหมื่น หากผู้อื่นดังนี้ ปริหา ละโก อันผู้จักมากล่าวแก้ หื้อเสี้ยงแก่สงสัย ควรไขกำไปดังนี้ กิระดังตี้ได้ยินมา อัฏฐะ ในกาละนั้นจักมีพระอริยะเจ้าจื้อติฆะปัญญา จักแก้ปัญหานั้นได้ ต๋นต้านไถ่ฮับบาตรถ้อยเจียรจา จึงกล่าวเป๋นคาถาว่า พุทโธ อุปปันโน ธัมโม อุปปันโน สังโฆ อุปปันโน ดังนี้ สัตถา อันว่าพระพุทธเจ้าต๋นผะเสริฐก็ได้เกิดมาแล้วในโลกา เป๋นปัทมรัตนาดวงแก้ว ถัดนั้นเล่าดวงถ้วนสอง คือกำสอนของพระพุทธต๋นผ่านแผ้วติดต่อแล้วนั้นนา ก็บังเกิดสังฆาดวงตี้สาม คือผู้บวชต๋ามปฏิบัติ อันเป๋นรัตนะงามยิ่ง แก้วสามสิ่งนี้ดูงาม แผ่ไปต๋ามโลกโลกา อันเตวดามวลหมู่ มนุษย์อยู่ลุ่มใต้ ยกยอมือไหว้วันตา ติฆะปัญญาต๋นองค์อาจจบฉลาดนำนา ก็จักมาบอกเล่าตั้งแต่เก๊าสุดป๋ายบัดนี้แลนา เอกัสมิง กิระสมะเย ยังมีสมัยะในกาละคาบนึ่งไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกโศกา นำสัตตา มวลหมู่หื้อเข้าสู่นิพพาน พงษ์สำราญยังจอดในอารามย่อจื้อเจตวันอาราม ตี้ใสงามบ่เศร้า อันเศรษฐีเก๊าใจ๋กว้าง นามกล่าวอ้างมีมา จื้ออนาถปิณฑิกะเศรษฐี สละทรัพย์มีนักโสด 54 โกฏิเป๋นหมาย แล้วถวายยอตานนอกสถานเมืองใหญ่ นามกล่าวไว้ว่านครสาวัตถี ยะถาและมีเมื่อใดดังอั้นตะตา ในกาละนั้นต๋นเจื้องจันทร์ขุนสวรรค์ก็เสด็จผ่านมาสู่ในตี้อยู่พระสัตถา ปูชีก็มาถามเต๊าต๋นงามจอมปิ่นเกล้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋นเป๋นเก๊าโลกโลกา อนาคตะในอากาละไปไปนา กันว่าพระหน่อลาโพธิญาณ เข้าสู่นิพพานเมี้ยนจอด อันว่ายอดสรีระแห่งต๋น พระสัตถาจักหื้อผู้ข้าตังหลาย เก็บเมียดหมายไว้ตางใด ขอพระบัวไขกล่าวแก่ว่าจักสมควรแต๊ดีหลี โพธิสัตโต อันว่าหน่อโพธิญาณได้ยินกำขานมาถาม แห่งเต๊าต๋นงามสหัสเนโต พระพุทโธก็กล่าวแก่ว่า อนาคตกาเล ในกาละไปไปนา เมื่อกูตถาคตะจากโลกสงสารเข้าสู่นิพพานเมี้ยนจอด จักมีจอมยอดกษัตรา พร้อมเสนาอำมาตย์หลายอันนับหมายได้มี 84,000 เมือง พระจอมเรืองอาชาติศัตรูเป๋นเก๊าหมู่อำมาตย์ ปัจจานราชและพญา ปากั๋นมามากมี มาเผาสรีระซาก เขาก็หากแบ่งเยียะกั๋นปันกั๋น เมืองใผมันจุแห่งต่อเต้ารอด 84,000 นอกจากนั้นไปจุจ๋ำยังเมืองน้ำ ครุฑ นาค เมืองฟ้า หลากเมืองพรหม หลวงกว้างโกลมแสนโยชน์จักรวาลโสดจุจ๋ำ หากมีพร่ำทั่วทิศา กะณนาอ่านบ่แป๊ มีเตี้ยงแต๊ บ่สงสัย บ่อย่าจะแลนา สะโก โห เตวราชา ยามนั้นพญาอินตาก็จึงมาถามแถมว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูเจ้า ข้าม่อนนี้เล่าหากสังกาใจ๋ ว่าตี้ประจุธาตุไว้นั้นนา หากในกาละก่อนเก่าเดิมเก๊าเงาเป๋นสันใด ขอจุ่งไขหื้อแจ้งก่อนทรา เมื่อนั้นพระสัตถาต๋นผ่านแผ้ว ก็ไขขะอุบแก้วไปว่า ดูรา พญาอินตาต๋นสักสวาทตี้พระธาตุกูพระสัตถา ในอดีตาเมินมาแต่ก่อนนับบ่ผ่อนเมินปี๋ เหิงเมินดีมากกว้าง เมื่อป้ำเป็งสร้างปารมี ได้ขุดเอาคำตี้ประจุธาตุนับอ่านอาจได้หลาย 80 โกฏหมาย ดิหลีจักเป๋นตี้ ประจุธาตุกูตถาคตะแลนา เมื่อนั้นพญาอินตา ก็ไหว้สาก้มเกล้าว่าแด่พระจอมเหง้าโพธิญาณ อดีตกาลล่วงแล้ว พระต๋นแก้วหากสู่ได้ ยังอาพงบ่ปรากฏไว้แก่ผู้ข้า ขอพระนรขานไข หื้อแจ้งแก่ใจ๋ผู้ข้าพระบาท ขอน้อมอภิวาทเตสนาหื้อผู้ข้า ได้ฟังแด่พ่องเต๊อะ โพธิสัตโต อันว่าพระพุทธเจ้าตี้ไหว้ก็จักได้ไขเล่าเก่า จักเอาจาติเก่าเมื่อปางหลัง อดีตังล่วงแล้ว เมื่อโกพระต๋นแก้วเกิดมา เตียวมักกาสงสารเหินเมินนานนัก โสดหลายสิบโกฏหลายกัปโกฏกัณณา จึงกล่าวว่า ดูราอินตาธิราชเจ้า ยังมีเมืองนึ่งเล่า ใหญ่กว้างนามกล่าวอ้างมีมา จื้อว่าเมืองสิสาเกต เป๋นเมืองเอกราชา เป๋นเมืองเอกราชา มีพญาเสพสร้าง นามกล่าวอ้างไว้ว่าพญาสิสาเกตธิราช อยู่ผาสาทหลังใหญ่ เป๋นสุขไร้จื้นจอย บ่ต่ำก้อยมองขี บ่มีเตวีแนบข้าง เมืองใหญ่กว้างนักโสด 16 โยชน์เป๋นหมาย จ๊างปังป๋ายหลายหลาก แก้วแสงหากถมทอง เข้าและของครัวใจ๊ มีบ่ไร้นานา เข้าของมาขายเต๋มกาด จุมอุบาทว์หายโหน จุมหมู่โจ๋รหนีหาย สุขสบายถ้วนหน้า หมู่ไพร่ฟ้าเจอเอยบาน ลูกไม้หวานเหลือแหล่ เข้านาแพร่เต๋มเมือง หากำเคืองบ่ได้ ต๋นต้าวไท้พญา ใผบ่อาจมาราวี ต๋นเต้ามียศอาจลือจา ร้อยเอ็ดเมืองสา ก้มเกล้าทรงปัณณการบ่ขาดแลนา ตะโต ปะหลังถัดนั้นไปนอกเวียงใจ๋ ยังมีหมู่บ้านใหญ่นำหน้า คนไหลมาสะสู่ แป๋งบ้านอยู่คามา มีนำหน้าจดถี่ หลังคากี้จอมกั๋น เสียงเนืองนันอดเอา บ่ฮู้เจ้าแลลวงแลงะ บ่ฮู้ว่าเจ้าแลงาย ตังญิงจายหนุ่มเฒ่า พ่องเป๋นเจ้าเศรษฐี พ่องเคืองขีกั้นอยาก ต๋ามวิบากใผมัน หากมาตันตวยไล่ พ่องก็มาเข็ญใจ๋ ลำบากพ่องก็มาสุขมากเหลือหลาย ตะตา ในกาละนั้นนา ยังมีย่าแม่หม้ายอันผัวต๋ายละไว้ ไปอาศัยอยู่สร้างแป๋งตูบย่างมุงตอง หาเข้าของบ่ได้ นางยากไร้อนาถา ผัวนางก็มาต๋ายละไว้เมินปี๋ ผัวต๋ายละหนีไว้กว่ากั๋น ตื่นมาเมื่อเจ๊า นางก็เข้าดงดานหาผักหวานและหน่อไม้ เห็ดหอน เห็ดหอนใหม่นานา ตังกุกขาและไม้แห่งมัดแล้วแต่งมาขาย ตังหัวหวายและหน่วยไม้ กั๋นกิ๋นบ่ได้ กั๋นกิ๋นได้บ่ไหว จ๋นต๋าวันได้ลงแลง นางจัดแจ๋งคืนกว่า เถิงวันพูกมาเมื่อเจ๊า นางก็เอาไปขาย ตี้กาดบ่ได้ขาดสักวัน เป๋นนิรันดร์จะใจ๋แลนา สิเถิงหากว่านางยากไร้ นางก็ฮักษาไว้ซึ่งศีลธรรม คือเว้นจากกรรมบาปกล้า ศีลแปดห้าฮักษา ภาวนาบ่ขาดเว้น ปาณาติบาตตั๋วหาญ อทินนาตานเว้นไว้ บ่เข้าใก้กาเมสุมิจฉาจาร บ่จาขานลวงลาย บ่ว่าฮ้ายแก่คนใด บ่เก็บกำไปติดต่อ หื้อด่าลอผิดกั๋น บ่จานันด่าใผ มีจิตใจ๋ผ่องแผ้ว ยังเจื้อแล้วยังกำ เอาศีลธรรมเป๋นตี้จัง หากเจื้อฟังบาปบุญ จักติดหนุนตวยไป กรรมสร้างบาป กั๋นสร้างบาปไว้หลวงหลาย กั๋นว่าต๋ายดับพรากจีวิตจากเมืองคน ก็เอาต๋นได้ไปหมกไหม้ตี้ลุ่มใต้อเวจี ส่วนกรรมดีนั้นไส้ ใผสร้างไว้มากหลาย กั๋นว่าต๋ายจากเมืองคน เตี้ยงเอาต๋นไปเกิดจั๊นฟ้าเลิศไปบน ย้อนกุศลได้กระตำมา คือมีศีลห้าเป๋นเก๊า ตราบต่อเต้าภาวนา ตานศีลภาวนา นี้ไส้จักเป๋นเก๊าใหญ่ นำไปเตี้ยงจักได้สุขสวัสดี บ่อย่าจะแลนา นางเป๋นแม่ย่าอยู่คนเดียว จมปั่นเปียวบ่หนุ่มแก่ อายุแม่ปานกลาง แต่ตั๋วนางปัญญาใสสว่าง นางหากจ้างปักแส่วไหม ปักแส่ไหม นางเข้าใจ๋ต่อหูกฝ้ายฮ้อย ต่ำได้ดูดี หยิบปักมีเป๋นกู้อย่าง นางหากจ้างเข้าใจ๋ คนตังหลายปออวดอ้างว่าแม่จ้างจะนานเกย คนมาหากเลยฮักแม่ตังหนุ่มแก่หุมหัน ปันนาก๋านยื่นหื้อเข้าคาบมื้อดาปัน อาถาในกาละนั้นไส้ คนตังหลาย เปื้อนบ้านจ๋าถูกทานพร้อมกั๋นยกนา ปันหื้อแม่ถ้อยนึ่งแต๊อยู่กลาง ตั๋วญิงนางเอาใจ๋ใส่ปลูกเข้าไว้มากมี นางขันตีอดไปผ่อเอาใจ๋ต่ออยู่ตังวัน เฝ้าแน่กั๋นหลกแหย่บ่เนินจ๊าก็งามดี เข้านานี้งามกว่าเปื้อนสูงลิดเลื่อนเหลือหลาย ตั๋วเดียวใหญ่จื้นสู่เขากล่าวอู้สรรเสริญนาง มากนักจะแลนา อาถาในกาละนั้นไส้ ต๋นเต้าไท้อินตากิ๋นแหล่งลาบนสวรรค์ ผ่อเล็งหันโลกลุ่มใต้ ก็หันเข้านางได้งามดี เพราะปารมีปกห่มไว้ นางนาฏไท้บ่มีกู้ ตั๋วนางอยู่บ่มีบุตรา บ่มีใผมาจ้วยก๊ำ ข้าวและน้ำใผจักหา ยามป่วยก๋ายาเมื่อยไข้ จักมีผู้ใดอยู่เฝ้า ตั๋วแม่เฒ่าจักลำบาก จักตุ๊กข์ยากเมื่อปายลูนแลนา พญาอินตาต๋นซักสวาดกั๋นกึ๊ดขวาดดูแล้ว เต๊าต๋นแก้วบ่จา เสด็จมารีบดันไปสู่จันตุสิดา แห่งเตวบุตราล้ำเลิศ ว่าขอลงไปเกิดในโลกลุ่มใต้ หื้อมาได้ก๊ำสมปานแม่ หื้อยายแก่อยู่ตี้ข้าแด่เต๊อะ เมื่อนั้นเตวบุตรา ต๋นองอาจกั๋นอินตาธิราชโอกาสจาไขว่าหื้อไปเกิดมนุษย์สา ก็ฮับกำอินตาธิราชส่วนต๋นอาจองอาจอินตา เมื่อฮู้ว่าเต๊าบุญนาฮับลงมาปฏิสนธิ เต๊าจึงหนคืนสู่ในตี้อยู่แห่งต๋นก็มีแลนา ตะตา ในกาละนั้นต๋นเจืองจันทร์อินตาจึงเสด็จมาสู่ห้องจากเต๊ต้องเมืองบน เนรมิตต๋นแล้วสร้าง หื้อเป๋นเจ้าจ๊างเผือกแก้วกั๋นดีแล้วเข้าสู่นา เอาปาตาเยื่อมเข้าหื้อนาแม่เฒ่าเสียหาย เข้าล้มหลายเสี้ยงซ้ำ แล้วก็ย่ำหอยตี๋นเป๋นน้ำใสบ่อนั้นหื้อนางหัน และฮู้ไว้ต๋นต้าวไท้อินตาก็เสด็จมาสู่ตี้เก่าเมืองฟ้าเล่าปายบนก็มีหั้นแลนา ปุณณาติวะเส กั๋นวันลุนและรุ่ง สายฟ้าปุ้งขึ้นมา อันป้อนาตังหลายก็ขงขวายไปยังนา กั๋นหันเข้ากล้านาของยาย ล้มเป๋นสายไปกว่า ล้มเสียแต่นายายแก่ นาของแม่อยู่กลาง แล้วหันฮอยจ๊างเยื่อมไป สังมาเงืดใจ๋เจ๋นกว่า มาผ่อนาเขาตังหลาย บ่มีใผเป๋นดังอี้ หรือว่าผีสางนางไม้มากลั่นแกล้ง จ๋ากั๋นแซงไปมา ว่างืดแต๊นาดังอี้ ก๋านเยื่องนี้บ่เกยหัน แล้วปากั๋นไปบอกนางมาผ่อตางหื้อแจ้งใจ๋ แล้วเขาก็ไปเล่าตานอู้ถูกต้านต๋ามมี หื้อนางผู้เคิงขีฮู้เหตุว่าอาเพศอัศจรรย์ใจ๋ เป๋นสันใดไปแจ้ง เป๋นใหญ่แซ่งแป๋งมา นางเจียรจาร่ำไรว่าจักออกไปผ่อยังนา ตี้นามาปลูกไว้ นางนาฏไทยยินสังกามาหันเข้านาปันปี ข้าม่อนนี้บ่เกียจภัย เหตุสันใดแต่งสร้างจองล้างมีมา นางโศการำไห้สาขับไหว้วอนวาน แล้วโตยหอยจ๊างสารเหยียบย่ำสุดหอยซ้ำหายไป นางก็ได้หันบ่อน้ำอันใสล้ำ หอยตี๋นจ๊างดูเลิกกว้างราบเปียงดี นางก็มีใจ๋ใคร่กิ๋น เปื้อหื้อเย็นจื้นใจ๋ นางกิ๋นน้ำใสฮอยตี๋นจ๊างใหญ่แล้ว หัวใจ๋ก็จื้นบาน ยามนั้นอัศจรรย์ก็เกิดมา ต้นเข้านาแม่หมายก็กลับก๋ายงามดั่งเก่า ใจ๋แม่เฒ่ายินดี นางก็หนีคืนสู่ในตี้อยู่แห่งต๋น บ่มีกังวลโศกเศร้า ใจ๋แม่เฒ่าจมบานก็มีหั้นแลนา ตะตา ในกาละนั้นนา เตวบุตราต๋นองอาจจากผาสาทเมืองบน ก็เข้าปฏิสนธิต๊องแม่นับแต่นั้นมา อันหนอปุทธาเต๊าเจ้าก็ได้มาเข้าอยู่ในต๊องในแห่งห้องยายแม่หมาย ถัดนั้นไปปายหน้าแถมเล่าก็ยังมี เจ้าเตวบุตราแถมสองต๋นนาล้ำเลิศมา ก็จุติมาเกิดร่วมห้องเกิดฮ่วมต๊องกั๋นมา ในอินตาปัฏฐนครก็มีแลนา ตะโต ปะลัง ลำดับนั้นไปปายหน้าบ่เนิ่นจ๊าหนานำ นับแต่นางกิ๋นน้ำฮอยตี๋นจ๊าง ตั๋วแห่งนางหน่อเนาก็มีลูกเต้ากับต๋นนา ย้อนกุศลปางก่อนหากนางย้อนกระตำมา อันหนอปุทธาต๋นผาเสริฐเอาก๋ำเนิดแม่ไว้ 10 เดือนไขว้เป๋นตรา นางก็ผ่าสูติลูกน้อย งามเปล่งปอยเสมอต๋า มีลักษณะผาเสริฐงามล้ำเลิศเหลือหลาย เมื่อองค์จายเกิดแล้ว มีดาบแก้วเกิดกับต๋น ดาบมงคลดำแก้วงามเลิศแล้ว สะหลีกั๋นใจ๋คนตังหลาย หมายจื้อไว้ว่า กันทนกุมารว่าอั้น หากถือดาบนั้นนิมิตหมาย คนญิงจายหนุ่มเฒ่าต่างก็เข้ามาหา ฮักหนอปุทธาเหมือนลูกเต้า ต่างก็มาอาบน้ำเล้าขัดสี เสื้อผ้ามียื่นหื้อ เข้าคาบมื้อดาปัน เจ้าจอมจันทร์หนอไทย ก็ขึ้นใหญ่เร็วไว แม่เอาใจ๋ใส่ปัดปัว ก้อยระวังตั๋วผ่อฟ้าเอา บ่หื้อเจ้าเออผา น ตังอาหารคาบข้าว ตังมื้อเจ๊าแลงไง ต๋นองค์จายขึ้นใหญ่ กั๋นอายุได้ 7 ปี๋ ก็เจียรจาดีอิงอ่อย เป๋นตี้ใฝ่ฮอยกุมใจ๋ แม่บ่หื้อไปไหน พรากข้างแม่ฮักเจ้าบุญสร้างนำหน้าตุ๊กเวลา ค่ำเจ๊าบ่โศกเศร้าหมองขี ก็มีหั้นแลนา ตะโต ปัฏฐายา ถัดแต่นั้นไปบ่ปอนาน เจ้ากุมารหนอดลา ก็สังกาใจ๋ข้าคอย ว่ากูจายน้อยเกิดมาในโลกานี้ ใส่ป้อยมาได้หันแม่กับต๋า ส่วนป้อปิต๋าปิ่นเกล้า บ่เกยหันเล่าป้อกู หรือป้อกูต๋ายไป หรือป้อกูได้ไปไหน บ่มีใจ๋ปิ๊กมา ละกูเป๋นกำพร้า เววนหื้ออยู่กับต๋นแม่ไท้ เจ้าจึงได้ถามตอบว่า เจ้าหนอแม่มาต๋าเหย สังว่าบ่เกยหันนาป้อปิต๋า คือป้อข้าหน่อไท้ เข้าป่าไม้ต๋ายไป หรือว่าป้อสายใจ๋ดับกว่า หรือป้อข้าถูกฆ่าต๋าย เขาตังหลายมีป้อไว้ หรือป้อข้าไท้ถูกเสือหมี หรือว่าผีป่าคาบกว่า นับแต่เกิดมาข้าฮู้เรื่องถ้อย บ่ฮู้สักน้อย ป้อจื้อว่าจาใด ขอแม่ไขได้ หื้อฮู้เหตุ หื้อแจ้งเจตแก่ใจ๋ ขอแม่ไท้ปออินดู สาลีบุญจูข้าน้อยพ่องเต๊อะ ว่าอั้นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา คันธนะไผ่ร้อยกอ เกวียนร้อยเล่ม ผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เตสน์เตสนาธรรมเรื่องคันธนะไผ่ร้อยกอ เกวียนร้อยเล่ม หื้อญาติโยมตังหลายได้ฮับฟังก็จบกั๋นไป เป๋นผูกตี้นึ่ง ในเรื่องราว หื้อกับต้านตังหลายได้ฮับฟัง เรื่องนี้ก็ต๋อนนี้ผูกนี้ก่ำลังนำเข้าสู่เรื่องราว นำเข้าสู่เนื้อหาสาระ ซึ่งในเนื้อหานี้เปิ้นได้กล่าวตั้งแต่ต้นว่า ครั้นองค์พระผู้มีพระภาคเจ้ายังทรง หรือว่ายังทรงพระชนม์ชีพอยู่ หมู่ภิกขุตังหลายก็มาสดับฮับฟังธรรมะเป๋นประจ๋ำ ณ ต๊องพระโรง หรือว่าห้องโถงโรงธรรม แล้วก็มีวันนึ่ง หมู่ภิกขุตังหลายต๋นฉลาดได้ถามพุทธเจ้าเกี่ยวกับก๋านจัดก๋านเกี่ยวกับสรีระร่าง เมื่อพระองค์ได้ลาลับดับสังขารลง หรือว่าได้ปรินิพพานลง ตลอดจ๋นก๋านสร้างบรรจุธาตุเจ้าจะเยียะจาใด พุทธองค์ก็ได้ทรงชี้แนะชี้นำเรื่องราวต่างๆ หื้อฟัง โอ้ บ่ต้องพะวงหยังเน่อ เมื่อเฮาล้มหายต๋ายจาก หรือว่าดับสังขารนิพพานลาลับจากโลกนี้ไป ก็หื้อต้าน มันตึงจะมีเจ้าบ้านเจ้าเมือง ร้อยแปดปันเก้าหลายหัวเมือง ต่างก็จะมาร่วมพิธี มาเผา แล้วก็อัฐิของเฮา กระดูกเฮาเนี่ยบ่ต้องกั๋ว มันตึงบ่เหลือ เปิ้นจะเก็บเอาไปแป๋งพระธาตุอย่างต่างๆ อันนี้ก่ำลังเริ่มนำเข้าสู่ตี้นี่ และจากนั้นพุทธองค์ก็นำเอาเรื่องราวเรื่องเก่าในอดีตกาลปางก่อน ปางเมื่อเกิดเอามาเป๋นเจ้าคันธนะเนี่ย หื้อภิกขุตังหลายได้ฟัง วันพูกตุ๊ลุงจะเอามาสรุปหื้อฟังแหมกำเนาะ เปื้อตี้มันจะได้ปะติดปะต่อเรื่องราวหื้อเข้ากั๋น แล้วเฮาก็จะเตสน์ต๋อนต่อๆ ไปจ๋นจบ ตึงหมดตึงมวลก็มีประมาณ 9 ผูก 10 ผูกตวยกั๋นเนาะ ก้อยติดต๋ามฟังไปเน่อ วันนี้เป๋นปฐมฤกษ์เบิกฟ้าผูกแรกอยู่ แล้ววันพูกจะสรุปผูกนึ่ง แล้วก็เตสน์ผูกสองต่อไป เปื้อหื้อปะติดปะต่อเรื่องราว ก็เวลาก็เวยเผลอแป๊บแป๊บเดียว ก็เดี๋ยวก็จะหมดเวลาแล้ว ก๋าลเวลาล่วงเลยผ่านป๊นไปโดยความรวดเร็ว ก็เดี๋ยวก็เป๋นจากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน บ่ได้หยุดรอใผเน่อ บ่ใจ้ว่า เออ รอก่อนเนาะ อุ๊ยแก้วบ่ได้ลุกเตื้อ อุ๊ยแก้วลุกขวาย อันเดี๋ยวรอสักกำ รอจะได้ฟังตุ๊ลุงเตสน์นะ เปิ้นบ่รอเน่อ เวลาไปเรื่อยๆ บ่รอใผสักคนนะ เจ้าฟ้ามหากษัตริย์ก็จ้าง พระเจ้าพระสงฆ์องค์เณรก็จ้าง ตายกตายิกา ยาจก วณิพกก็จ้าง เปิ้นบ่รอ ไปเรื่อยๆ เพราะฉะนั้นเฮาต้องตวยหื้อตัน แล้วก็นำเวลาหื้อเป๋นประโยชน์เนาะ 6 โมงป๋ายแล้วเนาะ ตะกี้ฮ้องลุกกำ ใผเผลอมิ่งจะลิ่ง ฟังตุ๊ลุงเตสน์ไป เพลิดเพลินในเสียง แล้วก็มิ่งหลับไป ลุกเนาะ ลุกได้ละ 6 โมง 47 48 นาทีละ ก็เดี๋ยวก็จะได้แอ่นแอ่นละ หมดเวลา ก็เข้าสู่โหมดต๊ายรายก๋านดังตี้เฮาได้ปฏิบัติมาเนาะ เหลือเวลาสักเล็กน้อย เปื้อหื้อได้อู้ ได้เอ่ย ได้จ๋า บ่ใจ้จะโละขึ้นมานะโมจ๋นเถิงเสด็จ บ่ได้อู้ได้จ๋าหยังสักอย่างก็บ่ม่วน อู้นักล้ำไปก็บ่ดี เอามอกปอเหมาะปอควรหอมปากหอมคอ ก่อนตี้จะได้อู้ได้เอ่ยกั๋น วันนี้ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาเนาะ ตะวานี้มากั๋นหลาย วันนี้ก็ถ้าจะหลายอยู่ เปิ้นหยุดชดเชยสงกรานต์ปี๋ใหม่ ก็เลยนำปาหื้อญาติโยมได้มีโอกาสเข้าสู่ร่มอาราม มาสู่วัดวังสิงห์คำกั๋นหลวงหลาย ตะวานี้มาหลายคณะ เพราะคณะนึ่งออกคณะนึ่งเข้า ตุ๊ลุงนั่งอยู่ตี้เก่าเป๋น 2-3 ชั่วโมง ก็ขอขอบคุณเนาะกับปี้อ้ายจรัญ สุทธา พร้อมโดยญาติกาปี้น้องลูกเต้าเหล่าหลาน ตะวาเปิ้นมากั๋นหลาย มาร่วมโมทนาบุญหล่อพระสิงห์คำ เอาสตางค์มาหื้อมาฮอมกั๋น ตะวานี้ 7,000 กว่าบาทเนาะ ขอขอบคุณตวย อนุโมทนาบุญแล้วเปิ้นจะขออุทิศกุศลหื้อป้ออุ๊ยคำ แม่อุ๊ยสุข สาลิขิต ป้ออุ๊ยอิน แม่อุ๊ยเอ้ย สุทธา แม่จันทร์โสม สุทธา ป้ออุ๊ยน้อยถา แม่อุ๊ยจุ่ม เสาแปง ป้ออุ๊ยมี แม่อุ๊ยดี บุญทา ก็อนุโมทนาเนาะกับปี้อ้ายจรัญ สุทธา ซึ่งก็เป๋นสายบุญนำข่าวสารนี้ไปแจ้งไปบอกกับญาติปี้น้อง รวบรวมจตุปัจจัยมา จากน้อยก็เป๋นนัก ก็ขอขอบคุณตวย ส่วนตี้จะขอใบอะหยังก็โทรศัพท์หาตุ๊ลุงเนาะ ถ้าฟังอยู่ ปี้อ้ายจรัญ ถ้าฟังอยู่ ก็จะได้จัดก๋านหื้อต๋ามวัตถุประสงค์ต่อไป บ่เต้าแต่นั้น วันเกิดของเปิ้นจะมีขึ้น ก็ในวันตี้ 9 วันตี้ 9 วันเกิด เปิ้นมาทำบุญก่อน ก็ขอหื้ออยู่ดีมีสุขเนาะ สุขภาพพลานามัยสมบูรณ์แข็งแรงทั้งกายและใจ๋ตลอดปี๋ตลอดไปเนาะ นอกจากนั้นอนุโมทนาบุญกับคุณโยมยงยุทธ คุณโยมสุทธินี ตั้งตรงศักดิ์ ว่าได้มาร่วมโมทนาบุญกุศลตะวานี้ ตลอดจ๋นตะวานี้มีหลายคณะอยู่ ก็ขอบคุณกับโยมแม่กิมเฮง แซ่เหยาเนาะ บ้านยางเนิ้ง สารภี ได้มาร่วมโมทนาบุญกฐิน แล้วก็สมทบปิดทองพระเจ้า ขอบคุณกับโยมแม่เรือนคำไฝ หรือว่าแม่เรือนคำ แม่ไฝ บุญเป็ง ได้มาร่วมโมทนาบุญตวย ขอขอบคุณทุกท่านตวยเนาะ ขอบคุณกับคุณโยมสมนึก พิลา ขอบคุณคณะของแม่ครูเหรียญทอง จันทีเนาะ ได้มาร่วมโมทนาบุญวันก่อนนั่นละ นี่ก็สายบุญศรัทธาธรรมได้เข้าสู่ร่มอารามวัดวังสิงห์คำ ร่วมกั๋นเป๋นเจ้าภาพบริจาค เป๋นเจ้าภาพปิดทองพระพุทธรูป พระเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อยในวิหารหลวง ก็ตุ๊ลุงได้ประกาศประชาสัมพันธ์ศรัทธานาบุญมาก็ได้สองสามเจ๊า 2-3 วัน ก็มีสายทานบุญเข้ามาทั้งจากตางโทรศัพท์พ่อง โอนมาพ่อง มาตี้วัดพ่อง ขอบคุณเนาะ วันตี้ 25 เนาะ วันอาทิตย์ตี้ 25 ตุลาคม น้อมเอิญเจิญจวนทุกท่านร่วมโมทนาบุญตอดกฐินตวย กฐินปี๋นี้เป๋นกฐินสามัคคี เพราะ ณ เวลานี้ยังไม่มีใครเป๋นเจ้าภาพจับจอง ตางศรัทธาเฮาก็เลยเป๋นศรัทธารวม ต๋ามกุศลเจตนา บ่ได้เกาะได้บักได้แบนเป๋นก๋องเต้าอั้นเต้าอี้เนาะ มีนักหอมนัก มีน้อยหอมน้อย บ่มีก็ยกมือ ขออธิษฐานจิตร่วมกั๋น แต่ถ้าหากว่ามีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี มาจับจองเป๋นประธานขอตอดถวาย เปิ้นก๋ำหนดวันตี้เต้าใด เฮาก็จะยกคณะของเฮาตึงหมดตึงมวลนั้นเน่อ ไปเปาะตอดตวยเปิ้น นี้แจ้งหื้อญาติโยมตังหลายได้ฮับทราบตวย แต่ ณ เวลานี้ตุ๊ลุงก๋ำหนดวันตี้ 25 วันอาทิตย์ตี้ 25 แต่ถ้าหากมีผู้ใจ๋บุญมาปวารณา เป๋นเจ้าภาพเป๋นประธานใหญ่ตอด เปิ้นก๋ำหนดวันตี้เต้าอั้นอี้อาจจะสูง อาจจะลด เฮาก็จะยกไปฮ่วมเปิ้นเน่อ ขอแจ้งหื้อทุกท่านได้ร่วมโมทนาได้ทราบตวย เข้าสู่โหมดต๊ายรายก๋าน เหลือเวลาแถมประมาณ 4-5 นาที ใผจะอู้จะเอ่ยจะจ๋าสนทนาปราศรัยยามเจ๊ากับตุ๊ลุงในวังก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอบคุณกับโยมแดงเน่อ ร้านรักสัตว์ โยมแดงร้านรักสัตว์ ได้นำปัจจัยโอนมาตางไปรษณีย์ร่วมโมทนาบุญ 1,000 บาท ก็สมทบกฐิน 500 สมทบปิดทอง 500 ขอบคุณตวย มีก่อเอ่ย ฟังอยู่ตี้ไหนตังใด จะอู้จะจ๋าสนทนากับตุ๊ลุงก็เข้ามาได้เด้อ ต๋อนนี้สายว่างโล่งลึ โล่งลึง มีใครจะอู้ตวยก็เข้ามาได้ ถ้าบ่มีตุ๊ลุงก็อู้ไปเรื่อยๆ ซึ่งโดยเฉพาะในก๋านปิดทองเน่อ ญาติโยมตังหลาย ใผได้ฮ่วมบุญกุศลปิดทอง นึ่งก็จะทำหื้อเฮามีความสุข สุขภาพสมบูรณ์ แข็งแรง อยู่เย็นเป๋นสุข ผิวพรรณวรรณะจะได้หมดจดสดใส เอาว่ามา มีอะหยัง สาธุเจ้า สาธุเจ้า ฟังอยู่เจ้า เจ้า ฮับทราบเจ้า เจ้า ก่ำลังเตรียมตั๋วจะไปปิดศพ ต้านพระครูตี้มะขามหลวงเจ้า สาธุ อนุโมทนาบุญเน่อ เจ้า สาธุ สาธุเจ้า ฟังอยู่เจ้า ถวายก่ำลังใจ๋เจ้า เออ เจริญปอน เจ้า โยมแม่ปราณีรายงานตั๋วยามเจ๊า เจ๊านี้จะไปปิดศพพระครูวัดมะขามหลวง ก็ขออนุโมทนาบุญกับโยมแม่ตวยเน่อ แม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง ฟังรายก๋านตุ๊ลุง แล้วก็ได้อุปถัมภ์บำรุงตวย ตึงปัจจัย ตึงข้าวน้ำโภชนะอาหาร ก็ขออนุโมทนาบุญ บุญหื้อบุญฮักษาเน่อ อ้าว เปิ้นตึงละกั๋น สิงห์เหนือ เสียวใต้มาสิงห์เหนือต่อ เอาว่าจาใด วันนี้ เสียวใต้จะไปงานปิดศพ สิงห์เหนือจะไปตางใด ไปศพบ้านโป่ง เออ วันนี้ไปงานอวมงคลตึงกู้เนาะ เจ้า ครับ ไปบ้านศพบ้านโป่ง แต่ว่าไปสิดี บ้านโป่งตึงบ้านเหล่าตวย โอ้ สองงาน เหมาเนาะ เหมา เออ นึ่งเป๋นเปื้อน คนนึ่งก็เคยอยู่ด้วยกั๋นมาแต่น้อย เออ ดีละ โมทนาบุญตวยกั๋นเนาะแม่เนาะ อนุโมทนาบุญตวย เจ้า สาธุ เออ วันนี้สิงห์เหนือเสือใต้ไปศพตึงกู้ เสือใต้จะไปศพบ่าขามหลวง สิงห์เหนือจะไปศพตางบ้านเปิ้น สองสามตี้ ก็อนุโมทนาบุญเนาะ กู้คนก็มีภาระ มีแนวกิจตี้จะต้องทำเหมือนกั๋นหมด ฟังตุ๊ลุงตวยก็เป๋นก๋ำลังใจ๋ตวย รายงานตั๋วตวย อู้จ๋ากั๋นก็ม่วนไป ก็อนุโมทนาขอบคุณตวยเนาะ มีอยู่ก่อใผจะอู้จะเอ่ย เวลาไปเรื่อยๆ กำเดียวก็จะหมดเวลา ใผฟังอยู่ตางใดเอ่ย มีก็เข้ามา วันนี้ก็ได้นำเอาธรรมเรื่องใหม่มาเตสน์หื้อฟัง ก็เกยเตสน์ไปละครั้งละ เมินนักแกอยู่ ลืมกั๋นไปละ วันนี้ก็มาทวนหื้อใหม่ เพราะว่าธรรมเรื่องใหม่สิงๆ ยังบ่มีเตื้อ เปิ้นยังบ่ออกเตื้อ โอ้ อันยังดักบิ่งบิ่งบอย มีแค่แม่จันดี มีแค่แม่ปราณีกะกะโท มิตรรักแฟนคลับไปไหนกั๋นหมด หายแสบหมด เหลือสองสาย วันนี้ หายไป หายไปเนาะ เมื่อทีว่า10 สายบ่น้อยแล้วนะ วันนี้เหลือสอง วันพูกแทบเหลือสักสายแล้วบ่ฮู้ หายหมดแล้วบ่ฮู้ ใผจะมาฮ่วมบุญกุศลวันนี้ก็ได้ยินข่าวแม่หยังก็จะเข้ามา ญาติโยมจะมาก็บางเตื้อตุ๊ลุงก็อยู่ บางเตื้อก็บ่อยู่ ก็เพราะมีภารกิจเนาะ เออ เจริญปอน เด็กหญิงเหรียญทอง หายโทรแต่บ่หายฟังเจ้า นั่งฟังอยู่เจ้า ก็ไปฮู้ใหญ่ ใผฟังบ่ฟังบ่ฮู้ ดักปิ้งวินบ่อย เจ้า ฟังอยู่ นั่งคนเดียว ฟังอยู่ เข้ามาอี้ยังแควนใจ๋ มันมีก๋ำลังฮึกเหิมครึกครื้น โทรเข้ามาโละโละโละอย่า อันเมื่อเจ๊าจะลุกขวาย เออ บ่ได้หรอก คนเปิ้นฟัง อันมาดักปิ้งอย่า ใค่ลุก9 โมงพุ้นเน่อ บ่ใค่ลุกมาเตศน์ละ บ่มีใผฟังนี่ ก๋ำลังใจ๋ไม่มี จะไปฟังน้อยอกหมองใจ๋ เจ้ามีคน มีน้อยกะ มันก็มีน้อย มันฟังปะเลอะ มันฟังในตี้เบาก็บ่ฮู้ วันนี้มีสามสายอะปอ อ๋อ จากสามสถานีอะ จากไปแผวหนองก๋าย จิ่งไปแผวพวกแม่ริม แม่แตง เจียงดาวว่ะ แล้วก็ตังในเวียงน่ะ ดอยสะเก็ด สันทราย สารภีว่ะ ดักปิ้งวินบ่อยอะ ได้จะกระทุ่งดอยสะเก็ดนี่นะเจ้า เออ มีกะเก่า เขาฟัง แต่เขาก็ เออ ก็นี้ก็ฟัง ก็เดี๋ยวตุ๊ลุงจะเอาเตศน์แบบในอากาศนะ เพราะเฮาเตศน์ในวิมานเนาะ ฟังกั๋นตางยานเอาเนาะ เออ เดี๋ยวเขาก็ฮับฟังอะ ก็น่ากะ เฮาก็ฮับเตศน์ เปิ้นก็ฮับฟัง อ่า ขอบคุณแม่ครูเด้อ เจ้า สาธุ สาธุเจ้า เออ แม่ครูก่ำลังจะใส่บาตร อันนี้เปิ้นก็เป๋นกิจวัตรประจ๋ำวัน ใส่บาตรทุกเช้า เออ คณะของเปิ้นก็เป๋นสายบุญ วันนั้นมากั๋นหลาย มานั่งโสทนาอู้จ๋ากั๋นก็เป๋นดีม่วน เอาละเนาะ มีอยู่ก่อ เข้าใจ๋ เหลือเวลา วันนี้มีสามสาย พระพุทธหนึ่งสาย มาจากหนองแต้น สันป่าตอง เด็กหญิงปราณี พยัคฆไคหพล สายตี้สองมาจากสิงห์เหนือ เด็กหญิงจันดี วิสุทธินันท์ สายตี้สามมาจากเด็กหญิงเหรียญทอง จันที สายตี้สี่ก่ำลังตะแล่ตะแล่ ใผตี้ไหน เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู เออ ว่า แม่คือเด็ดสะกอยเน่อ ธัมโม ถ้าเปิ้นบ่จ่ม ตึงบ่โทรเนาะ สายครูแม่เหรียญทองนั่นเลยเจ้า แม่ยอดเจ้า โอ้ ถ้าแม่ครูบ่โทรไปจ่ม ถ้าบ่โทรมาเนาะ เออ ต้องโดนไม้เซ่ เจ้า เจ้าจะโทรเหมือนกั๋นนะ บ่ตันแม่ครูมันซิงไว้ก่อนนะ เออ วันพูกมาเจ๊าๆ เน่อ เจ้า ฟังอยู่เจ้า เออ เจริญ วันพูกก็ฟังอยู่ เจริญ ปอน ก่ำลังม่วน สาธุเน่อ เจ้า ถวายก๋ำลังใจ๋นะเจ้า สาธุ ขอบคุณมาละ ถ้าแม่ สาธุ แม่ครูถ้าจะโทรไปเดือด สามสี่สาย วันนี้ อ่ะ เอาละ มีสี่สาย ดีกว่าไม่มีสักสาย ก็เวลาก็ปอเหมาะปอควร ก็นำรายก๋าน ปอละ บ่ต้องตะแล่ตะแล่ละ ปอละ บ่ฮับสักสายละ จะไปละ 7 โมงละ ตะกี้ดักปิดักปิ้งบ่โทร บางทีเปิ้นจ่มหน้อยโทรมาโละๆ บ่ฮับสักคนละ น้อยจ๋อย อู้เล่นบ่ได้เน่อ เดี๋ยวใผบ่ได้อู้ก็อู้หลังไมค์ เพราะเวลาหมด หมดเวลาละ ตุ๊ลุงก็จะล่ำจะลาไปก่อนเนาะ ขอความสุขสวัสดีเน่อ จุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่าน วันนี้ขอให้ทุกท่านมีความสุข วันนี้เป๋นวันเกิดของผู้ใดก็ขอ Happy Birthday to you พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษาเน่อ จัตตาโรธัมมาวัฑฒันติ อายุ